హాయ్ అందరికీ నా నమస్కారం. అందరు బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు కూడా బాగుండాలని కోరుకుంటున్నాను. నేను ఈరోజు హెల్త్ గురించి వీడియో చేస్తున్నాను. మనకు చాలా రకాలుగా ఈ కుంకుడుకాయ మేలు చేస్తుంది తెలుసా. 3 రకాలుగా నేను వాడతాను. దీనికి మనకు తలనొప్పి వస్తుంది కదా, అప్పుడేమో ఎక్కువగా తలనొప్పి అవుతుంది కదా, వాళ్ళకి బాగా రుద్ది దీనికి కుంకుడుకాయకి పచ్చంచాల వేసుకొని 2 ముక్కలు వేస్తే తలనొప్పి జీవితాంతం అస్సలు రాదు. 3 రోజులు వేసుకోండి. ఇట్లా అంటే మనకు మైండ్లో మన శరీరం కప్పు ఉంటాయి కదా, అన్నీ బయటికి వస్తాయి దీంతో. ఇట్లా వాడుకొని చూడండి. చాలామంది చిన్నపిల్లలు, కొంచెం పెద్దవాళ్ళు దగ్గుతోటి ఇట్లా బాధపడేవాళ్ళు, ఎక్కువగా ఇబ్బంది పడేవాళ్ళు దీనికి పౌడర్ లాగా చేసి 2-3 రోజులు పొద్దుగానే 2-3 రోజులు వేడి వాటర్లో కొంచెం తాగితే కూడా ఇది మండుతుంది. లోపల కప్పు ఉన్నది దానికి బయటికి తీస్తుంది. అందుకని 3 రోజులు మాత్రమే వాడాలి, ఎక్కువ రోజు వాడకండి దయచేసి. నేను చెప్పిన అని ప్రతిరోజు అది ఇట్లా చేయకండి, 3 రోజులు మాత్రమే చేయండి, సరేనా? ఇంకా దీంతో ఏం పని చేస్తానంటే, చాలామంది విషం వేసుకుంటారు కదా, నేను ఒక్కరికి ఇట్లే చెప్పాను. దీనికి పౌడర్ లాగా చేసుకొని చాలామంది ఇట్లా వేసుకుంటారు. దీనికి పౌడర్ లాగా చేసి ఒక గ్లాసులో కలిపి తాపేస్తే కడుపులో ఉన్న అన్నీ మొత్తం బయటికి వాంతింగ్ చేసేస్తారు. దాని గురించి కూడా చాలా ఉపయోగపడుతుంది. ఎప్పుడైనా మనకు చాలా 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 ఉపయోగపడుతుంది. పౌడర్ చేసుకొని ఈ కుంకుడుకాయకి పెట్టుకోండి, అన్ని రకాలుగా మన పని చేస్తుంది. మన తలకి మనం షాంపూ వాడతాం కదా, అసలు షాంపూలో ఎన్ని కెమికల్ కలుపుతారో మనకు తెలియదు. షాంపూ మనం ఇంట్లోనే తయారు చేసుకొని వాడుకుంటే ఎంత బాగుంటుందో తెలుసా. కొంచెం అది ఈ కుంకుడుకాయలు, కొంచెం మెంత్యం, కొంచెం ఏమంటారు ఈ పువ్వులు కొంచెం వేసి దాంట్లో కలిపి, మందారం పువ్వులు ఉంటాయి కదా, దానికి మందారం పువ్వులు బాగా పౌడర్ ఎండబెట్టి పౌడర్ లాగా చేసుకొని, ఇది కూడా పౌడర్ చేసుకొని కలిపి కొంచెం వేసుకుంటే మనకు షాంపూ అవసరం ఉండదు. అందుకని ఈ కుంకుడుకాయ మీరు వీలంత వరకు ఎప్పుడైనా ఇంట్లో 2-3 కేజీలు తీసుకొని పెట్టుకోండి, చాలా బాగుంటుంది. బయట షాంపూ వాడకూడదు, అందుకని ఈ పని చేయండి. కెల్తి వాడకండి, ఎందుకంటే మనం ఏ వస్తువు తీసుకున్నా కూడా ప్రతి ఒక్కరికి కెల్తి అయిపోయింది. అందుకని పాతకాలంలో ఎట్లా ఉంటుండే అలా మనం కొంచెమైనా మన హెల్త్కి, మన సమాజంలో ఉండడానికి, మంచిగా హెల్తీగా ఉండడానికి ఇట్లా చెప్తున్నాను. నా వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నేను మళ్ళీ ఇంకా కొత్త వీడియోతో రావాలంటే ఇంకా మంచి వీడియోతోనే వస్తాను. తప్పకుండా మర్చిపోకుండా లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. బాయ్.